แล้วละเด้อ ปอเปี๊ยะหม้อแรกห่อแล้วแล้ว นี่ หน้าตาก็จะเป็นประมาณนี้เด้อพี่น้อง แต่ว่าบ่ได้นับเด้ว่าได้จักอัน บ่ได้นับ ได้มาสองถาดแบบนี้เลย ได้มาสองกล่องแบบนี้เลย แต่ว่าก็ยังมื้ออื่นเด้อ อันนี้หม้อสอง หม้อสองกะจิเฮ็ดมื้ออื่นพุ้นละ โอ้ย ตก เฮ็ดมื้ออื่นพุ้นละ มีแครงแครอท อันนี้จะเฮ็ดหม้อสองพี่น้อง เห็ดก็ยังแซ่อยู่นี่ เห็ดก็ได้ หม้อสอง หน้าตาโอเค โอเคเด้ หน้าตาก็ได้ งามงามพี่น้อง เฮ็ดเอาหลายแล้วก็จิไปให้ยงให้ย่า ทันหลายก็จิไปแจกญาติพี่น้องเด้ อันนี้ก็เหลือ เพราะว่าหยัง บ่อยากไปแกะอันแผ่นปอเปี๊ยะนะ บ่อยากไปแกะแผ่นที่สองว่าซั่นซะ ผัวใกล้จิเลิกงานมาแล้วก็จะไว้ให้ผัวกินพี่น้อง ถ้าหากว่าผัวบ่กินข้อยก็จะกิน แซ่บแซ่บ แล้วแล้วหม้อแรกนะ หน้าตาก็จะเป็นประมาณนี้ นี่ เดี๋ยวเจอกันหม้อสองเด้อพี่น้อง บ๊ายบาย